안녕하세요. 오늘 제가 여기 강원들 배워. 유치원 친구들한테 안녕 유치원 친구들. 여기 잘했어. 여기 친구 있어. 따라와봐. 여기서 이렇게까지 맛있거든. 이거 진짜 엄마 찍지 마세요. 여기 테이프가 엄청 맛있다. 뭐지? 향기랑 짜서 그다음에 여기에 또 마시고 분명 실내화가 있을 텐데. 너무 크나? 유치원 친구들 지금 재밌게 볼까지. 여기다 이거 떨어뜨리면 완전 나 떨어지면 죽는다. 그것도 틀립니다. 물도 따로 있는데 검색이나? 자, 이제 여러 춤. 네, 그리고 이제 오늘 마시멜로 이거 밤에 이따가 찍을 건데요. 저희가 찍고 옛날에도 이거 먹으니까 못 먹었어요. 아니죠? 나중에 이제 밤에 해보겠습니다. 자, 볼까? 아니지. 발달, 그치? 자, 구독 아니에요. 그러면 빠이빠이. 호이. 자, 여러분, 이제 한번 물을 짜잔! 제가 부르겠습니다. 이제 한번 마시멜로를 왕커요, 왕이. 이렇게 입만 해요. 안 돼. 자, 한번 보여드리겠습니다. 보여드리겠습니다.
좋은 맛도 아니야. 이거 안 되는 거야 진짜. 아, 또. 일단 계산 올릴까? 오. 왜 이렇게 이상해? 왠지 굉장히 뜨거울 것 같네요. 맨손으로 만지면 이거 그냥 불통이 되는 거야. 푸른 낙심으로서 먹어야지. 아주 웃기면서 먹어볼게. 갈 때는 역시 같이 올라가지. 우와, 하나도 안 열린다. 빠졌을까? 맛은 뭔가 쫄깃쫄깃. 그러니까 말랑카우 맛 같은. 역시 맛있어. 좋아. 그러니까 좋아. 많이 더.